ហ៊ុនសែនកំពុងតែក្លាយជាឆ្កែឆ្កួតដេញខំប្រជាជាតិខ្មែរដែលបះប្រឆាំងអំណាចដែលវាបានប្លន់ពីរាជសហរដ្ឋអាមេរិកនិងអឺរ៉ុបតម្រូវឲ្យមានការអង្កេតលើភាពមិនប្រក្រតីក្នុងការបោះឆ្នោតកាលពីថ្ងៃទី28កក្កដា2013ពោលគឺគេគ្រប់គ្រងប្រជាជាតិខ្មែរបំណងធំនៃប្រជាជាតិខ្មែរគឺដេញហ៊ុនសែនជួនផ្ដាច់ការឲ្យចេញពីអំណាចនិងដេញយួនឲ្យចេញពីប្រទេសកម្ពុជាដើម្បីអនុវត្តលទ្ធិប្រជាធិបតេយ្យឲ្យបានត្រឹមត្រូវតើបកសង្គ្រោះជាតិហ៊ានជន់ឈ្លីឆន្ទៈប្រជាជាតិខ្មែរដើម្បីចរចាចូលសភាជាមួយបកប្រជាជនឬទេព្រោះសំរងស៊ីបានបង្ហាញពីល្បិចចាញ់ដោយបានប្រកាសគាំទ្រនយោបាយចិនហើយសូមឲ្យចិនធ្វើជាអាជ្ញាកណ្ដាលដោះស្រាយភាពជាប់គាំងរវាងបកប្រជាជននិងបកសង្គ្រោះជាតិជាការមើលងាយនឹងជន់ឈ្លីឆន្ទៈរបស់ប្រជាជាតិខ្មែរនឹងចាញ់ល្បិចកលកុម្មុយនីស្តចិនយួនបកប្រជាជនបើបកប្រឆាំងចរចាជាមួយបកប្រជាជនដើម្បីចូលសភាបកនេះនឹងស្លាប់តៃហោងផ្នែកនយោបាយព្រោះគេលែងជាក្តីសង្ឃឹមសម្រាប់ប្រជាជាតិខ្មែរទៀតហើយប្រជាជាតិខ្មែរនឹងលែងជឿទុកចិត្តលើបកនយោបាយនានាក្រុមប្រឹក្សាជាតិអន្តរការបានកើតជាពន្លករួចមកហើយនៅថ្ងៃទី1ខែមករា2014នៅទីក្រុងប៉ារីក្រោមការជ្រោមជ្រែងនៃបដិវត្តកាឈូកនិងសមាគមនានាមានសមាគមទេពនិមិត្តនិងអ្នកស្នេហាជាតិនានាទាំងក្នុងស្រុកទាំងក្រៅស្រុកក្រុមប្រឹក្សាជាតិអន្តរការមានភាពចាំបាច់ណាស់ដើម្បីជាតិរស់ដើម្បីដឹកនាំការរំដោះជាតិខ្មែរពីយួនរំលំរបបផ្ដាច់ការហ៊ុនសែននិងអនុវត្តលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាខ្មែរត្រូវតែរួបរួមគ្នាងើបបះបោទាំងអស់គ្នាឲ្យបានខ្លាំងក្លាដោយខ្លួនឯងមុនសិនស្របតាមកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី28 ដុល្លារ 1991តាមក្របមធ្យោបាយមានអសហការឈប់គោរពរដ្ឋអំណាចចោលជាដើមព្រោះហ៊ុនសែនចោលក្បត់ជាតិអាយ៉ងយួនកំពុងក្លាយជាឆ្កែឆ្កួតប្លន់ឆន្ទៈប្រជាជាតិខ្មែរហ៊ានបង្កើតសភាចោលរដ្ឋាភិបាលចោលឲ្យប្រកាសខ្លួនវាជានាយករដ្ឋមន្ត្រីចោលខ្មែរមិនត្រូវទុកឲ្យឆ្កែឆ្កួតចោលក្បត់ជាតិនេះបន្តដឹកនាំប្រទេសដើម្បីឲ្យយួនធ្វើជាអាណានិគមលើស្រុកខ្មែរបន្តបានជាង35ឆ្នាំមកហើយបែបនេះទៀតទេសូមស្ដាប់សេចក្តីអធិប្បាយរបស់លោកអុកចោលដូចតទៅនេះជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកប៉ុន្មានថ្ងៃមកនេះហ៊ុនសែនបានក្លាយជាឆ្កែឆ្កួតខំប្រជាជាតិខ្មែរគ្រប់ទិសទីពោលគឺខំខ្មែរណាដែលប្រឆាំងអំណាចផ្ដាច់ការរបស់វាព្រោះនៅថ្ងៃ25មករា2014លោកកែមសុខាបានទៅជួបជុំសមាជិកគណៈបកប្រឆាំងនៅខេត្តព្រៃវែងតែប៉ូលីសហ៊ុនសែនរារាំងឆែកឆេរខាត់ការធ្វើដំណើរនៃសមាជិកបកប្រឆាំងនៅតាមផ្លូវជាតិថ្ងៃ26មករា2014លោករងឈុននិងមេសហជីព8នាក់ទៀតនាំគ្នាធ្វើបាតកម្មសុំដំឡើងប្រាក់ខែឲ្យបាន160ដុល្លារមួយខែតែប៉ូលីសហ៊ុនសែននិងសាលាក្រុងភ្នំពេញវាយសំពងទាត់ធាក់បំបែកបាតកោឲ្យមានរបួសបង្ហូរឈាមបំបាក់ស្មារតីដោយប្រើចំពាមកៅស៊ូគ្រាប់ដែកនិងស្នាមដៃជាដាច់មុតស្រួចព្រមទាំងដំបងប្រនងលាក់ថ្ងៃ26មករា2014នេះដែរនៅកំពង់ចាមទាហានរាប់សិបឡាន GMC បើកបំណងបុកឡានលោកកឹមសុខាសម្លាប់ហើយបានឆាឆៅស្រែកបំពងសម្លេងតាមមីក្រូនៅជុំវិញសណ្ឋាគាររំខានទាំងលោកកឹមសុខាទាំងអតិថិជនដទៃទៀតមិនឲ្យសម្រាកបានទាំងព្រឹកប្រហៀមលោកមុំសំឡងដូនៅថ្ងៃ27មករា2014
ปนระบุนบานแต่ตัวว่าส้มเอาเมียนการดำเนินกำลังวัดชุกหนึ่งส้มเฟรกองบังการตูระตัวสอบตามสถิตในประเทศปรัตมะได้เมียนจ้างลงรัฐธรรมนูญแต่เตรียมบานปลิคนแสนเวียบบ่ใบปัตตะกอสัมปองกบาลบรรดาลเอาเนกาไซนึงเนจโจรวมระบุให้กาเวสัมปองตะแทะหนึ่งเบากระบายนี้บานเพื่อเอาเนจโจรวมเมียนระบุจะจราน นี่คือจะอำเภอไพรไซในปุ๋ยเดริชานฮอนไซน์แต่แต่งตั้งขลุ่นอ้ายท่าเจนนโยรัฐมนตรีเจ้าตามการลวดพลอนสันเลงชนาวบังการสภีเจ้าพลอนยกอาสนะหกสัตว์ประบายเฟอร์จีดำนางเรียรุดบังการบานเจรัฐทับิบาลเจ้าแต่งตั้งปุ๊บปันนโยรัฐมนตรีเจ้ารัฐมนตรีเจ้ารัฐทะเลคาติกาเจ้าอนุรัฐทะเลคาติกาเจ้าตูดเจ้าอดดอมสันในเจ้าขนงระบอบเจ้าได้เจรบอบขบัดเจียด กันเจียยวนปลัวสัตว์ไงจะซีลอยเจียตามการอนุมัติทวิกาเจียทำไมนี่สำหรับใจเวียยกมกบังกราบประเจียเจียไอ้รถในสโลกมาสัตว์ไงจะสโลกประกันระบบสัตว์เดินทางกรุกรองดอยกรมชกายชกวดเมียนกบาลเจมนุปมเบนกรุกรองดอยจนใส่ทโนเมียนเงียจีไอ้อดดอมไอเกนุเต้ปลัวบาเกจีไอ้อดดอมหรืออดดอมสันในหรือสำหรับโดอดดงอดดอมมาแลกพวกเกนี่ กรบสถิตมนุษย์สถิตปรัชสถิตปาตกอหนึ่งสถิตนักกษัตริย์ผมเป็นเฟิร์ดโดจีสัตเดริชานโดจกายสกุลแบบจนปีเราขบเจียบบำราญเจียนานในกรมสับทงานิเตไอ้อดดอมสำนักหนึ่งบรรดาเนียนเนียได้เมียนเงียจังปีสถาบันอายองหนึ่งเรียกบรรดาสเพียจังนี้เปรียบบันโดยสัตเดริชานใบลกใบล้อคือเจียรบบอบเดริชานกรบกรองโดยสัตเดริชานอัดกรบฉบับตุ่มลวกเนตดักน้อมเมียนเงีย ไอ้อดดอมสำลักตายเมียนจารัดไพรอดกรบฉบับสรกฉบับประเทศอัดเมียนมณสิกาเจียเพศศกจัดขบเชียดดับใบกระเป๋าหนึ่งตอนหนาฮะอันนิยมโดยสัตว์เดริชานได้เหมือนตอนมันตัวกาวกหัดปีมนุษย์ในลายโดยใช้สัตว์ไงสรกไม้คือเจียสรกเดริชานครบครองโดยกรมเจ้าขบบำราญโลกปณิยกรรมตุ่มแมนเจียสรกใบประเทศนิยมหรือประเทศทปไตยเอาไว้นู่เต้ประเทศเจียทำไมมัน เรียเรคลงกาปุงรีปุงเร่งนึ่งประกาศรับอันตรายทิฏฐะมาเยื่อเมียนกรมประชาชีพอันตรากาดำนางอ้อยประชาชีพแต่งมูลดำใบดังรบบอบเดริชานขยมกันเจ้าบริเตยวนปลายกาจิตกายสกุลเมียนชโมคนแสนปะประชาชนนี่จะจำเฮียนตีมวยในกาต่อสู้รบบอบประชาชีพขมายดำใบรุมล้มรบบอบปลายกาหนึ่งดำดำยกไอเกเรปิยวนคนแสนปะประชาชนมันคลายเจียสัตว์ประกันยกรบบอบ เดริชานมันอนุวัตกรุบสถิตสไรเพียบในมนุษย์เจตเตในเรื่องในทำไมนี้ปุ๋ยเวียชลายสำนัวหนึ่งเจ้าประกันปีองกาสหประชาชาติได้ปีการรวมรวมสถิตมนุษย์มันรู้เต้ปุ๋ยเวียเจสัตเดริชานได้ยวนมังฮัตอ้อยบำราญยวนปุ๋ยยวนมันเทวสันทิสัญญาเนียเนียอ้อยปะประชาชนคนแสนสิงเงี้ยจากบัดพนัยกัดตะกัดใดอ้อยยวนกรมนิโกนเจ้าโฮจิมันได้ป้องเล็บยกประเทศเลี้ยง ประเทศขมายเทวเจียสาปวนอันดูจันเจียงกันลาสัตวัดมกไห้สัตว์ไงฮอนซันอนุวัตอำนาจรักกายกระบอบปริเกียนยมตีปีได้เมียนเทียดข้อสรลละปิเทียดกรมนี้ยกมกเทวเจชนวนบำรายวนนึ่งบำราปะปุ๊บสำรับประทับตราแต่ขมายหนึ่งอันตรายเจียสกจัตตกอ้อยฮอนซันชกายสกุดปลาจงโกมันโตคำประจีเจตขมายตามสกภูมิตามสายจำการหดดอกปีนาเตี้ยจำลายคือทัดเลยเมเนส การหนึ่งเพรักกันในขมายแต่งออกเนียชินันโยบายเทียบประสองในครองสลบกลายสลบได้ไตรแต่งเนื้อบ้าเบาแต่งออกเนียตามกรมมัจจุบายดับใบจุยเจ็ดครุนไอเฉียมมุนต่อยครุนไอสันคือครุนตีปังครุนมันไตรตกบังดอยอ่อยสกายเดริชานฮอนซานบังคราบสำลับจับขมายดักกบบังโตเตเต้ปีปลัวน้ำใบลมดอสลบประเจี๊ยนในมวยในมวยไตรเฮียนต่อสู้เฮียนสลับเจี๊ยบบำรุษ ไอ้เกเรตประเทศมันแทบปีเลเมกโดยตะเพียงระดับวาซาโลเต้อุติฮอประเทศติโมขังการหรือประเทศเนียนเนียขนงสาหะปวนโซเวียตประเทศเนียนเนียอาฟริกในอโรปขังการในขนงสัมปวนยูโกสลาวีละนั้นใบตะตัวลัทธิประเจตปไตยประเจเจตเนียนเนียไตรต่อสู้เฮียนสลับเตฮอโดยในตุยนิซีลิบีเอชิปสับไงเกบันตะตัวรับถะทอมนุนทำไมเรียงเรียงขลวนในอิกรันสับไง
ប្រឆាំងត្រូវតែសម្រេចចិត្តគុំចូលសហការជាមួយរដ្ឋាភិ
ิบาลบักเจียดนวมคเนียส้มเฉียวมวยประเจี๊ยดเจี๊ยดอ้อยประเทศเนียนเนี่ยเกี่ยฮัททะเลกาในกัดปรมเพียงปารีทั้งไงมาภายใบตุลาเหมยปอนปรมบุญรอยไก่สมมวยเมียนจันหนึ่งมหาอำนาจเนียนเนี่ยบารังอังกฤษสหรัฐอเมริกาดูซีอ้อยความตรอกรมประชาเจ็ดอันตรการนี่ตั้งอ้อคเนียตรายพัดเฉียวมวยประเจี๊ยดเจี๊ยดขมายดามใบอ่อยขมายเมียนกำลังสมรัตเตรียมเตี้ยสไลเพียบสันตะเพียบเจริญบอบทำไมอ่อยข้างแต่บานนี่ยัยปีกรมประชาเจ็ดอันตรการคือเจียสถาบันตรำตรึงสอบตามกาลเทศะตรวจสอบไงในสกมายเมียนระบบอัตมมนุษย์คือจับปีมนเปบอชนอตมอกมาแล้วตรวจโกรมสเพียมันครบเมื่อร้อยมาภัยสับไงก็เมียนสถาบันนาสอบตามคันแต่ประเจี๊ยเต้ดังนั้นกรมประชาเจ็ดอันตรการนี่คือเจียกรอบคันเจียอุปกรณ์ต่อสู้ในประเจี๊ยดแต่ไตรอนุมัติยกคันแต่ประเจี๊ยดแต่งมูลตกจิตกูดังกรมประชาเจ็ดอันตรการนี่ไตรต่อสู้เมื่อไอ้บ่มนองเจี๊ยดขมายครบมัจจานบานสำราญปลัวปัจจุบันนี้ปะประเจี๊ยจนหรือปะประชังตุ่มแมนจะดำนางสอบฉบับระบบประเจี๊ยจิตขมายเต้ปลัวกาบอชนาวปิดทั้งไงมาภัยปรำใบกากระดาปีปวนดับใบมันสัจจรัตขมิ้นยศในท้อเต้ในเย้ปีปะในวัดกาชุกยังเมื่อเคยจุ่มเรื่องปัญหาขมายดอดทมเทงปีชนะหมกหายคือขมายเมียนจุ่มเงือมหาริตุ่มแมนเมียนตรำตาหลบบัวสาวสาวโนเต้ดัชนาหายตุ่มแมนตามกากายตุ่มรงแบบบอกบัญชาวบอกกรมนี้ขมายกระหอมตีปีให้ได้ลูกแก้มสขาอ่างถ้าอาจดอสไรปัญหาขมายตามกากายตำรงนูเต้คือเมียนแต่ปะหรือวัดเต้เต็มขมายอาจเมื่อจมือมาฮาริสับไงบานคือเตรียมเตี้ยไอ้เกรดปิยวนพ้องคือเตรียมเตี้ยใส่เพียบปิจนปัจกาพ้องหนึ่งเตรียมเตี้ยลัทธิประเจี๊ยบตะไบปีรบบปัจกาเชี่ยบันตัวคือเตรียมเตี้ยแต่งอ้อคเนียแต่งขนมสลบแต่งกลายสลบขนมกรอบคันกรมประสาจิตอันประกาศนี่ในยติคณะปะสงครามเจียเกมันบานโยตามกาวิเพียแบบนี้เตะโปรเกเมียนบำนองกาปีระบบขบคือระบบเรียนเจียนยมตีปีบาเกโจรวมบัชนาวบังครบกันเฉมวยปะประเจียจนหอนแสนคราวมานาในกลมยวนลอยอาอางท่าเกกรบรัฐธรรมนุนเรียนเจียนยมตีปีคือจะกาขาดเป็นเมืองเงยบอกบัญชาวชันแตกขมาคือจะกาบำพรมาแต่เจียอ่อยเมื่อเคยปัญหาแต่หมดจรงคือจะกาโยข้อท่าไกลตมรงหนึ่งบ้านรัฐพ่อจุวิจเมียนในครองสังคมมหาริกันเจยวนมหาปกรลุยสังคมเดริชานอนิเตรอมีเย้ปีสมาคมในจุนรองกลัวเนียนในครองสลบเกี่ยความเตรียมเตี๋ยตอว่าพระอะหังซานในครองสังคมประชาเกี่ยบ้านตัดตัวรัฐพ่อวิจเมียนแต่ตัวนะหมกตัวเป็นนี่รัวเจริญบอบประชาบำรายยวนมันอันในญาติอ่อยเมียนกากายตมรงเจจมเริงโดดได้กิจจบานุเต้และชนะกินนองเพียวได้ดอกมดตะกัดตะเกนึงผมอาจกัดตะได้คือจะการต่อสู้อัดประยาวโดยเกณฑ์นอมคเนียไว้เจาะอันจังองกระเพียบรัฐาพิบาลเนียนเนียคือจะองกระเพียบบำราปะคนแสนดัดไก่เกจำแต่ในเย่โดยไซสาริกาเกสซาความเตากาเปียดอกซาอำเภอบักเจียเกจำแต่ริกลตรงเวปะประชังเนียนเนียรีสังคมสิวิลเนียนเนียปูลคือเกบำราคนแสนหนึ่งปะประชิดจนคือบำราคอมมิวนิสต์ยุนโฮจิมินเลียนเปลี่ยนตักใดขมายบำราระบอบริเจนยมตีปีคือจะกรมออกกันยมเมียนเงียเชียไออดล้อมเชียอกงาประเทศเจ็ดขมายมันเตรย์บันโตดาวทะวิกาสำหรับเจงจำองกับเพียบรัฐาปิบาลจังนิเต้เตรย์นวลคนเดียวหลุมเลี้ยรัฐาปิบาลเจ้าอ่อยบางในเย็บปิปะประเทศจุนฮอนเซนคือเจ็บปะขบเชียเชียบบอกรมมันนี้ขมายก่อห้อมเชียงกันลาสัตว์วัดมหายเชียปะพลัดกาได้บำรายวนบานประสัตเพียบรอดักในบักขมายจองบานไอกระเดียตัวสไลเพียประเทศเจ็ดขมายเตรย์หลุมล้มระบบฮอนเซนปะประเทศเจ็ดนิพองดังอ่านาในกรมยวนพองในยัยปีขมายวงเวงเกียรติเต็งปีบอระเตขมายยังนอมคเนียหายขมายประเภทนิทาเจริญกบาเทียวพวกกยกปัญญาจำแนกเต็งบำราระบบประกาศบำรากันเจียยวนหายบอกเจ้ามันนักศึกษาเจียดำใบตอนหาสไลงีตัวตัวเมียเจียไอหยดดอมเดรชานนังตัวตัวบานดลาพวกยวนติงกบาลอ้อยบำราเกเรียงรอขายโบกรวมซ้อมเฉียมวยการรกซีปกระลุยพองแต่ตามกระทรวงแต่ตามมกเนตีตามฐานะในครองระบบปัจกาอันิเตระในเย็ปีเมซองวงเวงศาสนาคือเมซองเตวงนนงได้อัดโกรบลัทธิพุทธศาสนาโดยประซองอังกฤษจุมนวลสังคมมนุเตเมียนประจุดแต่เงินเอาจุนนาจดามเมซองทำไมยกลัทธิกรมนิสัตย์ไงอันตรายเจ็ดกำปองจันเบากรบิดนโยบายยุนโนปนิยกรรมหมกเลือประเทศมาและกษัตริย์คละ
ปริกลมโนสัญเจตนาขมายได้สอบยวนในเป็นปัจจุบันแต่ขนมองค์การสหประชาชาติเนี่ยคละเมื่อมันเคยเพียบจะได้ในการเวียดตะได้ยวนหมดเลยสกขมายเต้แต่เกเมื่อเคยตรัมแต่ประชาชาติขมายนอมเนสอบในกรมจนยวนตัวบอลเต้มันบ้านศักษาปีกตาในกราวิกาสอบในขมายสอบในกรมจนยวนได้โฮมหมดขนมสกขมายลดบะตมนบรัฐาภิบาลฮอนไซน์เมตัวเพียบบันนังรัฐมนตรีกระทรวงมหาดไทยสอบให้ คำกาเปียซ่องแต่ซอกออยุนในกรมจนตัวจีวเพ็บละอรัวบานประสาเชียงจีเพียบประเชียจนขมายแต่เตี้ยไซบานตัวตัวบานสำหรับบอชนาทอย่างสรวลเตี้ยทองคนสารปะประเชียจนบำราอนาลิกรมยุนเจียงสามสปรัมชนะมหาใต้เดลเล่มันหนีเย่เพียบขบักชีดนี่เชี่ยจำฮอเต้เวียมันเฟิร์กบอลมาไพใบตุลามาความปั่มบุรีกายสมุยปรุมาไพใบตุลาเลิกดำกลางมกเงียในองคาสหประเชียจ ทเวบนรมลักไงพรำเปิลแมกราเจียเรียงรอชนำตะวิ่งลักชนะขมายนบอลเต้ไตรแต่คอมช่วยสะเซปนยุลไซปีกาเวตตะใดปีสำนักประเทศยวนหมกเลอประเทศจัดค้างคือเรียงหนึ่งขมายยวนเวียกล่อมตรงเลยยกขมายหนึ่งเลเทเวเจียนดูฉันตรวจดาวจนเจ็ดยวนได้สับไงประเทศจนยวนเมียนจิตมารอยเลียนเนี่ยหายประเทศเจียขมายไตรจับยกองกาสหประเทศเจียสหรัฐอเมริกาเอรบเชดายกู้ ตัวการต่อสู้ในประเทศจิตขมายคือดำใบไอกระดิษฐ์ใส่เพียบนังหลักที่ประเทศปไตยมันแมนเทอร์เจสตร์เจมวยประเทศนาเต้คือขมายเตยประยุทธ์เตรียมเตียไอกระดิษฐ์ตุ่มและระบอบราชการคนสายตัดประเทศชนตามฉบับหนึ่งขนมกรอบคำสถาบันอันตรายสรัสเพียรในสหรัฐอเมริกหนึ่งเอรอบคือเจสถาบันปีจำบ้องขนมโลกดามิเอตติปุลหรือขนมอันตรายไฮดันอาจช่วยขมายบานตัวไกลเป็นนี้บอลเตคลาเมียนนโยบายมันฉบับ รงจำเกงยกจำนั่งหรือบอกประขมายดำใบเกงประวัติเชียกำไรเศรษฐกิจในปีบรรจบจำลวกตามการดอสไรในโยบายตัวชนะประเทศเจตขมายเตยแต่ช่วยครวนโดยครวนไอเฉียมมุนสันหายเตยสามกีเราเวียงประเทศเจตขมายเฉียมมุนสถาบันอันตรายเนียนเนียนยูมันรายวอดในอาซีเมนลูกบรัดอดัมแต่ตั้งพลันเตียริคนฮอนไซหนึ่งปะประเทศจนประชาการมันอย่างเงียบวอดมันสำใจมันเรียทอย โลกบาลวันนี้เมียนมูลฐานในประเทศอังกฤษเกี่ยวกับการเปียประชังหลังการกับบำเพ็ญประชือขมายบำราครัวซาประชาฮอนซานปะประเจี๊ยนบำราจันยวนหนึ่งมาฟิอาเนียนเนียโลกบาลวันนี้เตรียมบานกรมปะปุบอนฮอนซานบันเป็นใจดีประเทศขมายหนึ่งกลุ่มเรียมสำลับเจ็ดพองมูลนิธิรูปไปยาวัฒน์อันตรายเจี๊ยนขมายเตรียมปนยลองการนี้เอาดั้งสัมผัสบันเทมเจมวยคเนียเกียปิภพโลกเลือรัฐาปิบาล ขมายมนหนึ่งสถาบันแต่งนี้เอากำจัยเนียนเลียมเอาปฏิขมายทเนียเกียปิภพโลกเกบานตัวระบายกาสไลปิการมลบไดทะเลรมลบเลยขมายมาจากใดโดยเจนได้ดำบอลบังกอกได้กระห้องบ่อไรไกลล้าหนึ่งตามคาดเนียนเลียละเกบานดะสมเพียรเลือรัฐภิบาลขมายจะจานหมกหายอาเลียนตมเมียนทอมมันนุ่งสำรับบังคอมสมาชิกล้วนโดยทอมมันนุ่งสหเพียรรบนุเตเกมันเชียดใจเรื่องใส ในประเทศนิมวยเต้ใต้เกาะกูรบตามกาเก็บสังกัดปีปิภพโลกได้ตามระยะเอรบสหรัฐอเมริกอังกาสหประชาชาติจะดามสหกรมเอรบคือจะไอกูต่อสู้นำใบไอกระดิษฐ์หนึ่งสไลเพียบเชื่อมวยประชาชาติเนียนเนียขนมปีภพโลกเมียนปลอบเตชรานาไฮได้บานตะตัวไอกระดิษฐ์ขนมปีสัตว์วัดกันลองหมกนี่เซตาวิเมียนเจโกลกาคือเกกรบตามสิ่งใดสำหรับในสเพียหนึ่งประสเพียในสหรัฐอเมริก สเปียอเมริกเมียนดำนางสเปียได้รอบปานจุยขมายโดยมหาคือโลกอัตรอยดานารอราบักเตอร์ซีชาบอตละในครองประเทศสเปียประชาชาติขมายก่อนเมียนมัดแพะดอดดงดอมได้ขมายในขณะวิสลบเมียนขมายในเอรอบเมียนขมายในสหรัฐอเมริกขมายในเอรอบเมียนตุ่มวนเมียนจำแนกปัดแมนแต่สัมปิดระบักเกในเมียนกาจีบยาวเชียงสัมปิดขมายในสหรัฐอเมริกใต้เรื่องนี้เอรอบเมียนกาโยลชรัน ให้กับปงโยลจะจำเริ่มเลือปัญหาขมายสับไงสหรัฐอเมริกเมียนการจับอารมณ์รอติดกรรมบานเลื่อนรหัสรัวสหกรมขมายในสหรัฐรอติดกรรมเลื่อนรหัสโดยชนะสหรัฐอเมริกอาจโยลไตรตอนเปรเวลีสะกรมขมายแต่งอ้อตะบันตอกาเก็บส่งกัดบันทันเทียบบานในแต่เมียนสัมเพียรปีกลายประเทศคือปีสหรัฐอเมริกหนึ่งเอรอบหนึ่งองค์การสหประชาชาติขมายหนึ่งเมียนสังคมจารย์ดับใบรบดอกล้วนปีรบบอประการหนึ่ง
ជាវិធីចងដៃចងជើងប្រជាជាតិខ្មែរឲ្យស្លាប់ដោយពោះរ
បងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការជប់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ។